ศรีครับ เจ้าของผลงานเพลงกลิ่นแป้งแห่งความหลัง เจ้าของผลงานเพลงฟ้าผ่ากลางใจครับ อาจารย์ อาจารย์ มันบ่เนียน ขอส่งใหม่ ขอส่งใหม่ มันบ่เนียน มันบ่เนียน อันนี้น้องแก้มนะครับ เนี่ย พระเอกลำเพลิน คณะจุ๋มจิ๋มรุ่งลำเพลินครับ 18 ปีที่ห่างหายจากเวที อ้ายพรชัย วรรณสิงห์ครับ ดีใจ ดีใจ เนี่ย เนี่ย พระเอกลำเพลินเลยเนี่ย ลำเพลินเนี่ย สุดยอดครับ รับบทเป็นพ่อพญา แม่พญาครับ น้องแก้ม น้องปลายครับ นี่คือการซ้อมเด้อพี่น้อง ว้าย บั้งไฟจวดจ้าดโดยเสียงบั้งไฟหลังฮ้านพ่อใหญ่แหลม นักเสวยมนต์เจ้าฟ้า มาแล้วครับ เจ้าพ่อลำเพลิน โอ้ สุดยอดเลยครับ เจ้าฟ้า มันสี่คนเขียนเมื่อกี้ เพิ่นปรับไมค์ครับ เพิ่นปรับไมค์เมื่อกี้ ไม่รู้ พระเอกครับ พระเอก ปรับไมค์ ลำเพลิน พ่อพญา ยศสิริมนต์เจ้าฟ้า พญาใหญ่ไทยกา ละหวนคิดถึงความหลังตั้งแต่นานมาแล้ว ย้อนความสูญโมหาย ไล่ลูกเมียบ่ให้อยู่ เพิ่นก็คิดแล้วละอดสู ตอนเมียกลับสู่ห้อง เมือบ้านสิก้าวตาม ละความนี้ผิดท้อฟ้า ท้อฟ้าอ้ายอยากกล่าวดอกน้องผิด สมกับเป็นพระเอกเก่าอีหลีครับพี่น้องครับ น้องจันทาเทวี โปรดอภัยพี่เด้อน้อง อย่าให้มองใจเศร้า ตอนคืนมานะน้องพี่ อ้ายขอโทษเด้อคนดี ให้สามัคคีฮักมั่นนำกันแท้ แม่นดังเดิมบ่เด้น้อง โอ้ย จันทาเอ้ย สมบูรณ์นามตามท้องเรื่อง ข้าพเจ้ามีนามว่ากฤษณ์ สุวิมล มีมเหสีคือจันทาเทวีน้อย ความสุขที่เกิดกับจันทาเทวีเอ้ย จันทาเอ้ย หลายฟ้าหลายปีมาแล้ว เสด็จพี่มีความบ่สบายใจ มีความน้อยเนื้อต่ำใจในตัวนี้ หลังจากที่เสด็จพี่เคยหลงผิด ไล่น้อง ไล่ลูก ไล่เมีย ออกจากราชวังไป ตอนนี้ได้น้องกลับมาแล้ว แต่ก็ยังบ่รู้ว่าในใจลึกๆ ของจันทาเทวีนั้น ยังให้อภัยเสด็จพี่บ่ หรือว่ายังขุ่นเคืองกันอยู่ เรื่องมันก็ผ่านมาโดนแล้วบ่แม่นเสด็จพี่ น้องบ่ถือโทษโกรธเคืองเสด็จพี่ดอก จันทาเอ้ย ถ้าน้องว่าจั่งซั้น ตัวพี่นี่ก็มีความสบายใจขึ้นจักนิดหนึ่งอยู่ดอก แต่ว่าเดี๋ยวมันเป็นจริงแล้ว คิดฮอดแท้ คิดฮอดหอยสังข์ สังข์น้อยลูกเฮาจักอยู่จั่งใด ตายเลย บ่แม่นคนจับกันไปต้มกินกับตำ โอ้ย ลูกคนเด้น่ะ ลูกคนเด้น่ะ แล้วว่าเกิดเป็นหอยสังข์เนาะเพคะ ก็ยังว่าเกิดเป็นหอยสังข์นี่แหละ ถึงว่าย้านเป็นกะลีบ้านกะลีเมือง เป็นบ้านเป็นเมืองเพิ่นตามเพิ่นบอกเพิ่นว่า ก็เลยได้ไล่ลูกไล่เมียไป ซื้อบัตรจองตั๋วเลยครับพี่น้องครับ น่าติดตามแท้ครับ อยู่ที่สาวน้อยเพชรบ้านแพงแฟนเพจเด้อพี่น้องเด้อ อยู่ที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ บัตรมื้อนี้ 109 บาทเท่านั้นครับ สนมเนี่ย สนมสีหน้า แม่นแล้ว แม่นแล้ว แม่นแล้วเพคะ หมอโหนคนนี้ นี่ ทำนายแม่นคักเพคะ นี่ หมอโหนอย่างนี้ โอ้ย แม่นแต่ลูก หม่อมฉันเนี่ย ไปทำนายหมู่บ้านหมู่ก่อนนี่ อ้าว เพิ่นว่าหม่อมฉันนี่สิบ่ได้ผัวเพคะ หม่อมฉันนี่ก็บ่ได้เพคะ แม่นบ่แม่นเพคะ แม่นอีหลี แม่นอีหลี ไปนำบ่สนมไป บ่ บ่ เฮาย้านเฮาบ่ได้ผัวคือโต เฮาบ่ไปดอก อุ๊ย คือว่าจั่งซั้น สนมนี่ ตัดตัดตัดบ้านนั้น ตัดตัดตัดบ้านนี้ ฮอดบ่ได้ผู้บ่าวจักที โอ้ย แห้งเบิดแล้วสนมพวง โห หลวงพ่อดูแม่นแท้ พอดีล่ะ ฉันกับเจ้าท่านกับกินเงินเป็นพวกคือกัน ถ้าจะได้ผัวนำเขาจะบอก เอา แค่นี้ผมบ่รู้ แม่ล่ะพระองค์ อยากได้ผู้เพคะ ตอนนี้เด้ ตอนนี้น่ะ ยังโสดยังซิงอยู่เพคะ บ่เคยผ่านมือผู้ใดเลย นอกจากมือเจ้าของ นั่นล่ะเขาเอิ้นว่า หาอยู่หากินด้วยตัวเอง อันนี้เขาเอิ้นว่าเฒ่านี่ลูก ไม่เขาเอิ้นหยังเพคะ วัตถุโบราณพวก พระองค์บอกว่าเกิดโดนเลย โอ้โห หยอกผู้เสียหลักสูง คือนางก็จะมองไหนหลายหากัน อยู่ไกลมันสิเป็นเด็กๆ ลูกเลย อยู่โดนก็ดียังอยู่ พอกระทั่งเกิดได้เสียงกันกระทั่งเป็นแรงใหม่ที่ไหนเนี่ย แม่เป็น เอ้า เสด็จเราไปยังหัวเราะด้วยฉัน โอ้ย เราเล่นซื่อๆ ว่าให้ทุกคนซื่อๆ สุดยอดครับ สมกับชื่อพระเอก ไปน้ำ สมกับพระเอกเก่าครับ สนุกดี เห็นบ่ เห็นบ่ สนุกตาย อันนี้เป็นไง แม่ดูเห็นตีบอกกันไปแน่ๆ กันไปนำกันนำอย่างนี้ก็ตายเป็นโกงนี่นะ โอ้ ไปกับเพื่อนเลย เอา ซื้อบัตรจองตั๋วเลยครับพี่น้องครับ ซื้อบัตรจองตั๋วเลย รอลุ้น มีแต่ฉากเด็ดๆ ทั้งนั้นครับ สำหรับคอหมอลำนะครับ สุดยอดครับ ถือว่าข้าพเจ้าได้รับข่าวดีแล้ว ได้รับข่าวดีอย่างที่สุดของที่สุดเลย แต่ท่าที่ดี คันน้องว่าจั่งซั้น ทุกคนทุกคนเห็นจั่งซั้นว่า พระโอรสของเฮานี่ยังมีชีวิตอยู่ ยังอยู่เพคะ เฮาสิขันอาสา ข้าพเจ้าสิขันอาสาออกไปตามหา พระโอรสของเฮาด้วยตัวของเอง พระโอรสหอยสังข์ด้วยตัวเอง เพราะว่ามันจะเป็นการไถ่บาปให้กับลูกที่จะไปกับลูกกับเมีย พระองค์เพคะ มาจั่งใด อย่าเด็ดผู้เดียวต่อเพคะ ให้น้องพวกกันไปนำเพคะ สิ เอาส่ำนี้นะครับพี่น้อง โปรดติดตามรอลุ้นกันแล้วกันครับ ค่ำนี้ครับพี่น้องครับ 2 ทุ่มครึ่งครับ ทำการแสดงครับ อย่าลืมอย่าพลาดนะครับ ติดต่อได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ และซื้อบัตรจองตั๋วได้เลยครับ เพราะว่าเราจะแสดงในกลุ่มปิดเท่านั้นนะครับ นี่ต้องพี่น้องซื้อบัตรจองตั๋วเท่านั้นนะครับ ทักไปที่สาวน้อยเพชรบ้านแพงแฟนเพจ บอกคำว่าสมบัติความนี่แหละครับ